빠방 빠바방 빠바빠바. 여러분 안녕하세요, 테티비입니다. 오늘은 제가 오랜만에 마피아 사이를 해볼라 합니다. 근데 안 좋은 점이 있어요. 제가 옛날에 했었는데 한번 지웠었거든요. 그래서 계정이 날아가면 안 된다. 계정아, 날아가면 안 된다. 넌 할 수 있어. 넌 날아가지 않을 거야. 하느니 뭐 제발 날아가지 마라. 93 됐어. 뭐냐 이건? 아! 망했다. 잠깐만, 있을 수 있어. 제발, 제발. 제발! 안 날아갔다 해주세요. 예! 안 날아갔다. 너 46패로 돼 있나? 반대로인데? 46승 19패인데 왜 반대로 돼 있죠? 아무튼. 초보방밖에 없. 3개는 뭔데? 일단 여기 갑시다. 7명이잖아. 씨. 씨. 나이스, 들어왔다. 빡빡빡빡빡빡빡 빠박빠박빠박빠박빠바바바바박빠박빠박빠박. 잘못 눌렀군요. 나가겠습니다. 다시 들어가. 빠박빠박. 네가 뭔데는 머리카락을 결정하고 난리야. 씨. 네가 뭔데? 야, 네가 뭔데 우리를 그렇게 해, 미친놈들아. 네가 뭔데 그걸 결정해. 미친놈인가? 응, 네 상대면 마피아 걸리면 명새끼부터 주겠습니다. 팀이든 같은 팀이든 적이든 스파이든 늑대 인간이든 얘부터 죽이겠습니다. 과학자든 늑대 인간이든 의사든 뭐든 얘부터 죽이겠습니다. 멍새끼 너부터 죽인다. 미친놈. 야, 넌 죽었다. 아씨, 잠깐. 눌러. 교주 있네. 내가 안 눌렀다. 미친! 올! 와, 기지국. 저거 자일인가? 일단 쟤 자일인 거 보니까 자일이야. 이거 의사야. 자일이고 일단 수산 너구리. 마피아 말고 경찰. 있다. 수산 너구리 경찰. 근데 이 판 교주 있어.
과자? 이거 교주 찾아야 돼. 나 뭐야? 1, 2, 3, 4, 5. 오케이, 나 5번. 5번, 빠밤빰. 과자? 아. 근데, 누구야, 얘? 스파이지. 나 투표, 얘 도둑이야? 순수한 사람? 오, 하이. 아이씨. 오. 수수수수수수 이스스스스스스스 빵빵빠방. 응? 5번 나고 뭔 소리야? 10번 우리 팀이지. 뭔 개소리야. 7나 아닌데? 잠깐만. 너 찍었는데. 나 왜 찍어? 야, 짜증나. 이제 채팅 치면 안 돼. 이래서 채팅 치면 안 돼, 이래서. 얘 일단 마담. 이거 진짜 이러니까 채팅 치면 안 된단 말이야. 반대해, 일단. 얘는 일단. 얘 교주 아니야? 명예 죽여야 돼.
아, 오키, 오키. 누가 마피라고? 10? 제발. 10이 마피라고? 1, 2, 3, 4, 5, 6, 1, 2, 10 우리 팀이구나. 잠깐, 나 투표했어. 나 투표할 걸. 망할. 투표해서 못 이기나. 이거 의사 자기할 끼니까. 의사 이거 경찰 살릴 거야. 경찰 살릴 거니까 의사 죽여야 돼. 의사 이거 경찰 이거 의사 죽여야 돼. 이거 의사 죽여야 돼. 이거 100% 경찰 살릴 거야. 이거 의사 살린다고. 경찰 죽여야 돼. 아니 의사 죽여야 된다고. 경찰 자일할 거라고. 미친놈. 아니 이거 의사가 경찰 살릴 거 아니야 멍청아. 니는 생각이 있는 거야 없는 거야? 아니네. 와. 사실 난 트롤이었다. 멍? 빵빠방 빵빵빠방 빵빠방 얘 교주겠다. 일군이고 일단 6이 교주네. 육교주 육교주 일단 육교주네. 그렇게 따지자면 이번 판 교주 있는 밤인데 일단 나는 의심만 받고 있죠? 설마 트롤하진 않겠지 설마. 야 진짜였어? 이거 내가 이길 수 있냐 이거 이 상태에서? 제발. 나이스. 이게 못 이겨 이거. 이기면 레전드. 게임 끝났네요. 저는 1번 달겠습니다. 뭐야? 죽어라 제발. 죽어라 제발. 찬성해줘.
제발 제발 찬성하면 내가 이긴다. 찬성하면 내가 이긴다. 찬성하면 제발. 제가 의사가 누굴 살리냐야. 의사가 교주를 살리냐 누굴 살리냐. 야, 이제 의사가 얘를 둘 중에 누굴 살리냐야. 의사의 판단이야. 의사가 자의를 하냐 아니면 의사가 자의를 하면 내가 이기고 의사가 샤라라 운동을 의사가 교주를 살리면 내가 교주가 이겨. 의사는 못 이겨. 자의를 하느냐 교주 살려서 교주 순간이냐 나를 이기게 해주냐 아니면 교주를 이기게 해주냐 싸움이야. 다들 조심해. 응? 미친. 야. 안돼. 아니, 야, 야. 교주 새끼. 저 교주 새끼. 진짜. 교주만. 자, 또 마피아 걸렸네요. 얘 죽이자. 나 까비 채팅이 왜 망했다. 사자르면 어떡해. 뭐해? 얘 경찰이잖아. 일본 내가 경찰 죽이자고 했잖아. 멍청이들아. 왜 일본 골랐는데. 멍청이들. 아우 진짜 답답하네. 미친놈들. 이런 미친놈들. 진짜 이 미친놈들이 개새끼. 미쳤나봐. 망했네. 이러면은 군인이 지금 누가 자기 공격한 마피아 누군지 알 거 아니야, 멍청이들아. 그치야, 나는 살았어, 일단. 야, 우리 팀 다 들켰잖아. 7번, 8번 다 들켰잖아. 나 혼자잖아. 멍청이들아, 경찰을 죽였어야지. 의사 자일했는데, 멍청이들인가, 진짜. 아우, 답답이들, 어몽어스 왜 나와? 네가 경이라고? 수리산 너구리. 얘 경찰이야? 1번 아니었어. 1번이 말했잖아. 1번이 누군지 말했는데? 진짜 바보 같다, 손식구야. 나는 상이한 진짜 손식구야 진짜 바보 같다. 진짜 바보다 얘네. 1번이나 수리산 너구리였어 해도 1번을 죽였어. 짜증나. 자, 이번엔 경찰이 자일하냐 누구 죽이냐인데 나는 경찰 죽여야겠어. 제가 진짜 경찰이면.
경중에 마이슨 메롱? 쟤 트롤인데? 진짜 나 기자 나 걸릴 것 같아. 나 운이 안 좋아. (8번) 너 한 번만 8번 너 가만히 있어. 8번 너 가만히 쳐 있어. 건들지 마. 8번 제발. 나이스. 여러분들의 구원자여. 교빠. 교주부터 죽여야 돼 이거. 교주부터. 다음날 교밤이잖아. 3일이면 교부터니까 3날이면 교주니까 교부터 죽여야지 멍청이들아. 거짓말. 싫어 교맨. 응 나 왜 투표했냐? 교주 누르다가 나 누른 거구나. 교렐루야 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 교렐루야. 잘 가세요 교주. 니부터 죽여야 돼. 그 다음에 이제 군인 죽여야겠다. 알아. 이제 군인 죽여야 돼. 멍새끼 죽여야 돼 일단. 멍멍멍마망망마망망마망마망마망마망마망 멍새끼를 죽여야 되게요. 반고는 뭐야? 야, 내가 알아서 한다. 멍새끼다. 랑상아 너는 가만히 있어. 내가 잘해. 내가 하드캐리 해줄게. 멍새끼 죽어. 내가 어차피 지금 군인 한 번 버텨가지고 지금 이제 못 버틸 거거든. 한 번 이거 일회용이라서 지금 죽여야 돼. 설마 군인 살리지 않겠지. 나이스. 헐. 의사? 사탐이 그럴까? 자, 둘 중에 그거냐. 이거 SH가 정치인 같거든? SH가 정치인이야. SH 정치인. 얘가 학자 아닌가? 일단 지금 슬라임인 시민이 얘가 진짜 의사라면 죽이면 안 돼. 얘는 자기랄 거야. 오늘 밤에 너를 죽여주지. 갑자기 뜬금없는 얘가 죽는 아주 살벌한 일. 흐흐흐. 빵. 우와. 얘가 학자였어?
너 나 몰아가다가 들렸다. 너 나 몰아가다가 죽는다. 감히 나래? 잠깐만. 학자 안 나갔지? 학자. 지금 이맹구가 죽으면 이맹구 안 죽었어? 이맹구 죽어야겠다. 이맹구 죽이면은 끝났네. 이맹구 죽이고 한 명 죽이면 게임 끝난다. 아! 6사탐. 사탐이 아니긴. 그러니까 막경 때 나왔으면 확신인데 왜 지금 나와? 내가 생각해도 어이가 없네. 사탐이면은 경찰의 도움을 받는 지가 아니 왜 지금 나와 얘 멍청. 이상한데? 갑자기 오 고고 하면 진짜 레전드다. 왜? 응? 야 이걸 갑자기 몰아간다고? 오케이 샤랄라군 두피야. 흥! 샤랄라군 두피야 이 자식아. 흥! 뭐야? 아니 안돼. 야 근데 두표잖아. 이맹구야 너부터 죽일게. 나 또 마피아 걸리면 너 죽인다. 죽었잖아 표교. 슬라임이 시민 쟤는 그냥 초보인데? 아 진짜 개억울해. 이맹구부터 죽인다. 이 의사 근데 의사면은 큰일 나. 각 보고 죽여야 돼. 아 학자 자투했다. 이맹구는 아마도 나랑 비슷한 고인물이야. 아 마술사 트랩 거는 거. 아 마술사 좋았는데
아씨, 그걸 그렇게 몰아가냐, 미친놈인가, 진짜. 정치 개 잘해, 정말. 아, 3. 으이씨. 아, 왜 나가? 이맹구 613 족같. 빵빵가지노처럼 빵빵가지노처럼 에요 에 나나가지러처럼 나나가지노처럼 어옌 안가지라처럼. 이건 뭐냐? 아, 빡빡빡빡빡빡. 불쌍하는 마피아. 아, 4명 더 들어와야 돼. 뿌뿌뿌뿌뿌뿌 빠바바바바바바방 빡빡빡빡빡빠방 빡빡머리. 마피아. 빠라방 빵빵빠방. 어? 영매로 마피아 한 명이 성불하세요. 성불하면 채팅 못 치는 거 개짜증나겠다. 첫 턴에 바로 마피아 경찰한테 경크 떠가지고 죽었는데 나한테 성불당했어. 내가 영매인데. 아, 학자 걸리고 싶다. 나 학자가 좀 재밌더라. 학자란 테러리스트만 걸리면 돼. 학테마. 학자 테러리스트 마피아 학테마. 시작이나 합시다. 2명. 자, 지금 한 명 들어옵니다. 3, 2, 1. 입장하였습니다. 아니네. 퇴장하였습니다는 입장이 아니라. 아니, 왜 이제 입장을 하는지 않았네. 아씨. 한 명. 아, 너희가 수다 떨어가지고 쟤는 나갔잖아. 재미없어서. 또파이야? 또피아야? 또피야? 교주판이네? 나는 이제 또 만났다. 작작해라. 야지 죽여라. 팀킬 드르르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 . 야, 이판 구판이다. 뜬뜨리리리리리 해킹 문이 질주. 아니야, 교주 없을 때 있어. 성크?
아니야? 성물크요. 종 물렸잖아. 그러니까 종 물렸으면 성크 아니지. 성매 걸렸다는 거야. 종 물렸잖아. 교조 있을 때 성매 그거 바로 크 안 나오는데. 그냥 교조판이라고. 응. 칠경인 거야. 응? 저거 저렇게 말하는 보니까 얘 교주다. 얘 교주다. 얘 교주다. 응? 맞아요. 전나는 자투. 나나나나 오케이 조질라 욕한 거 아니야. 지금 자투하는 사람 누구 있어? 없지? 제발 의사 바보여야 된다. 의사는 바보. 의사. 아 진짜 좀. 아우. 진짜. 온유 제가 기자인가 보다. 온유라고. 은유라고. 아닌가 항상? 괜찮아. 우리가 이길 수 있어. 36 맡기자. 일단 나는 안 몰리고 있어. 1, 2, 10일 나지. 10일 나지. 1, 2, 3, 4, 5, 6, 7, 90, 10일. 아니 왜? 야 우리 나능생 투표해. 그렇지. 씨. 아니 뭔데 근데 어이가 없네. 씨. 씨. 에너지가 어릴 거야. 제발 의사는 바보일 거야. 의사는 바보일 거야. 의사는 바보일 거야. 나이스. 세 명 죽으면 끝나.
이 죽여야 돼. 이거 잠깐만. 얘 둘이 죽으면 한 명 죽이면 이긴다. 얘 투표를 죽이고 한 명 죽이면 이거. 얘 투표를 죽이고 나는 상 죽이면 이긴다. 얘 투표를 죽이고 나는 상 죽여야 돼. 두 명만 죽이면 이긴다. 천석, 얘 죽여야 돼. 그치. 두 명 죽이면 끝나죠? 얘만 죽이면 이긴다. 얘만 죽이면 아, 뭐해? 아니, 착각해. 좀! 야, 뭐 하는데? 망할 뻔. 막판 가겠습니다. 아니, 이 경찰이네? 뭐야? 아, 뭐야, 이 해킹문이 마술사였어? 와, 미친. 아, 미친. 야, 미친. 못 봤어. 이제 알았어. 와. 아니, 미쳤네. M4 16. 몇 번이야? 몇 번이야? 1, 2, 3, 4, 5, 6, 7, 8, 90. 미리 쳐야 돼. 설마 나 죽겠냐? 바지 위 났으면 해. 자꾸 너만 보여. 제발. 일단 저 경찰 걸렸습니다. 드디어 시민팀. 들려요. 아니, 맞아. 자투 가자. 이번엔 처음엔 자투 할게요, 여러분. 자, 이거 저 다쪼이가 마피아 같거든요, 제 생각에 이거. 다쪼이가 의심스러워. 다쪼이 의심스럽다. 다쪼이 일단 의심스러워. 아니네? 다쪼이 아니야. 나는 상이다. 이거 나는 상이다. 두두두두두두두두두두. 나 제발 살려줘. 야, 의사야. 의사 없네? 의사 없다. 망했다. 나 죽었다. 그지 같은 세상.
저는 빠주나니 미세히나 사랑 이라주나. 야, 기자 칭찬해. 칭찬해. 아주 기자 칭찬해. 아, 그래? 그럼 남은 일 큐카치 하나밖에 안 남았는데요? 일단 시민으로 표시해 놓을게요. 여기 시민으로 표시해 놓고. 그럼 남은 거. 자, 그럼 남은 거 큐카츄인데? 아니다, 이거 시험지주의는 일단 마피아야. 시험지주의부터 해보자. 시험지주의 마피아야. 뭔가 댕글인가? 댕글 해본다. 댕글 해본다. 내 촉이 맞을 거야. 일단 투표하자. 아, 일단 투표하자. 마피아. 아, 진짜 나이스다 진짜. 아, 진짜. 와, 진짜 야, 이거 기자 칭찬해. 칭찬해, 기자. 기자 칭찬해. 존나 칭찬해. 기자 너무 칭찬해. 기자 너무 잘했어. 기자, 우리 기자 너무 잘했어. 야, 기자 잘했어. 이거를 교주 찍네, 미친. 기자 잘했어. 아이씨, 나 이거 일단 오 조사해볼게. 오 같아, 이거. 오 마피아야. 어? 마피아 3명이, 야, 시험지 주인 골라. 졌다. 게임 졌어요, 여러분. 한 명 죽으면 끝나잖아. 망했네. 아이씨, 한 명 죽으면 끝나잖아. 아, 게임 끝났다. 패배. 야, 야. 이, 3. 이 조사 간다. 테러야. 아, 3. 팔 시민이야. 아니, 네가 2번이랑 같이 죽으면 된다고. 응. 역시 이럴 줄 알았다. 네. 아, 의사였네 그래도. 게임 끝났네요.
아 맞다, 의사 죽었다. 아, 의사 죽었네. 생각해보니까 망했는데. 사 번 굿. 4번 칭찬해. 응, 칭찬해. 진짜. 아, 10일 나였구나. 잘못 말했네요, 여러분. 여러분, 역시, 야, 4번 칭찬해. 4번 칭찬해. 와, 4번 칭찬해. 시험지 중에 마피아일 줄 알았어. 4번 칭찬해. 4번. 의사는 개뿔. 의사 댕귤. 의사 댕귤. 4번 칭찬해. 4번 굿! 4번 칭찬해. 예! 2번 바삐야! 4번 칭찬해. 테러랑 기자 캐리. 여러분, 막판 한 번 더 하겠습니다. 누구야 얘? 테러리스트라. 아, 테러리스트? 테러리스트란 표기어예요. 설마 나 죽겠나? 역시. 기지국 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 지국 지국 기지국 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 기지 아 기지국 지국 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 기지국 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 경찰 조사 결과 기억 경찰 조사 결과. 여러분, 근데 재미가 없습니다. 나갑니다. 재미없습니다. 한판 초보방 뭐야, 맞다, 이거 있었지. 재미가 없어. 다른 거 좀 걸려보자. 뭐냐 이거? 마녀 재밌었는데 옛날에. 짜증나는 영매. 영매 개 짜증나. 그냥 누르고 있어요. 잘 밤에 노을. 카드 얻었습니다. 선물함 갔습니다. 저기요. 저 상점 들어갈 건데요.
아, 최후의 반론. 아야, 저기요. 저 상점 들어가고 싶은데요. 아직도 안 풀렸냐? 저 상점 들어가고 싶은데요. 상점이지. 아무튼 빠이.